나는 재채기를 하면 성별이 바뀐다. 에휴. 아, 에어컨 누가 세게 튼 거야? 에휴. 오들오들. 야, 지연아. 유빈아 왔어? 야, 나 잠깐 화장실 좀 갔다 올게. 나도 같이 가자. 에휴. 또 감기 걸렸네. 나야, 나 지현이라고. 이 뭐라는 거야, 변태시키가? 아이씨, 하필이면 이때, 이씨. 어딜 도망가, 이씨. 에휴. 딱 기다려. 너 경찰에 신고할 거니까. 아니, 나라니까? 지연아. 아니, 뭐야. 그새 도망간 거야? 이 얍삽한 놈. 방금 그 남자가 나라고. 내가 재채기 하면 성별이 바뀐단 말이야. 야, 거짓말 하지 마. 에휴. 야, 유빈아, 타이레놀 있어? 아까 그 변태시키. 근데 오빠 좀 내 스타일이다. 아이씨, 뭐라고? 너 다시 그 얘기 꺼내기만 해봐.